106.25 มนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในเมตตาปารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพพาราม แล้วก็ท่านพระอาจารย์อุทัยตวย ท่านอาจารย์อุทัยตึงสองต๋น อุทัยน้อย อุทัยใหญ่ ตึงสองรูป เป๋นเจ้าหน้าตี้ฝ่ายเทคนิค ได้ดูแลประคับประคอง เกาะเกี่ยวสัญญาณ เชื่อมสัญญาณ ไปสู่ป้ออุ๊ยแม่อุ๊ยตี้ฮับฟังตางบ้าน แม่แจ่มนี่ได้ฟังกั๋นสามเวลา เมื่อเจ๊าก็ตี 3 จ๋นเถิง 7 โมง เมื่อแลงก็บ่าย 3 จ๋นเถิง 5 โมง เมื่อคืนก็ 2 ทุ่ม จ๋นเถิงเวลา 4 ทุ่ม อันนี้สำหรับแม่แจ่ม ก็ต้องขออนุโมทนาบุญตวย ติดต๋ามฮับฟังกั๋นตึงวันตึงวัน ตลอดจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามตางยูทูบออนไลน์ ตางแอป ตางเว็บไซต์ บ่ว่าจะฮับฟังจากช่องตางใด ก็ขออนุโมทนาบุญตวย มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะวันนี้ ก็คงจะอู้ในเรื่องของก๋านบุญกุศล ก๋านทำตาน เนื่องจากว่าอยู่ในช่วงเทศกาลก๋างพรรษา หลายพื้นตี้ก็มีฝนตก หลายพื้นตี้ก็บ่มีฝน แต่ตางไก๋นี่มีฝน ตางดอยสะเก็ดปู้นก็มืด เลยดอยนางแก้วไปนี่ฝนตก ฝนซึง ก็เปิงดีเนาะ เปิงดีกับก๋างพรรษา เฮามีเวลาในก๋านสร้างความดี ในก๋านสร้างปารมีในโลกนี้อย่างจ๋ำกัด กำเดียวก็เมื่อวัน กำเดียวก็เมื่อคืนเนาะ ญาติโยมเนาะ แต่เจ๊าเฮาก็ก้าหาฮ้องกั๋นลุกเนี่ย บ่าเดี่ยวนี้ก็จะดีกิ๋นข้าวแลงแถมแล้ว คนเฒ่าคนแก่ ญาติโยมบางท่านบางคนก็ โอ้ ก้าหาไปส่งละอ่อนเขาขึ้นรถแต่เจ๊านี่ ลูกหลานไปโฮงเฮียน กำเดียวก็จะดีเลิกโฮงเฮียนละนี่ บางโฮงเฮียนก็เลิกละ 3 โมงปาย 4 โมง วันเวลาล่วงไป ญาติโยม ก๋าลเวลาได้นำปาความแก่ ความเจ็บ ความพลัดพราก มาสู่เฮาทุกขณะ ทุกเวลา ทุกลมหายใจ๋ ทุกวินาที ฉะนั้น ญาติโยมท่านผู้ฟังเฮาก็บ่ควรตี้จะประมาทในก๋านดำเนินจีวิต นักปราชญ์บัณฑิตตังหลายเปิ้นก็เลยเฮ่งตี้จะสั่งสมบุญ ลู่กิ๋นลู่ตานเนี่ย ญาติโยมตังหลาย ช่วงชิงกับเวลาตี้มันหมดไปเสี้ยงไป เมื่อเฮาได้สั่งสมความดี ได้สั่งสมบุญ ก็จะเป๋นเหตุหื้อเฮาได้เข้าเถิงความสุขตี้แต๊จริง เป๋นความสุขตี้เกิดจากก๋านตี้เฮาได้หื้อตาน ฮักษาศีล เจริญภาวนา เพราะเรื่องหมู่นี้ต้องลงมือปฏิบัติด้วยตนเอง ใผทำคนนั้นก็ได้ ถ้าหากว่าเฮาตั้งใจ๋ลงมือปฏิบัติในวันนี้ เฮาก็จะได้วันนี้ หรือว่าวันนี้เฮายังบ่พร้อมเตื้อ ญาติโยมก็หื้อทำไป วันตี้เฮาพร้อม แต่ก็ขอหื้อทำ อย่างน้อยญาติโยมได้ไหว้พระสวดมนต์ ญาติโยมได้หื้อตาน ได้อาบน้ำฟังธรรม ตั๋วนี้ก็จะเป๋นอุปนิสัย ติดอยู่ในใจ๋เฮา อย่างญาติโยมเขาเติงเวลาบ่าย 3 ก็ไหลวิทยุมาเนี่ย โอ้ มันตึงมีอยู่นี่น็อกๆ ละเนาะ กึ๊ดเติง โอ้ 3 โมงนี่มาแล้ว อย่างอาตมาว่าน่ะ มาแล้ว มาแล้ว อย่า 3 โมงนี่เฮาก็มาปะกั๋น เป๋นอุปนิสัย บ่ว่าผู้ฟัง บ่ว่าผู้จัดรายก๋าน อาตมาภาพเองก็เหมือนกั๋น เถิงเวลาใก้ 3 โมงจะทำอะหยังอยู่สะหมดเลย ก่อน 3 โมงนี่เฮาต้องมาเกียมพร้อม เนี่ย อย่างอื่นก็สะไว้ก่อน ถ้าไปตังนอกก็ขะใจ๋เฮ่งปิ๊กมาวัด บ่หื้อเกิน 2 โมง 50 อย่า อันนี้มันเป๋นสิ่งตี้ญาติโยมเขาตังหลายได้ปฏิบัติ เถิงเวลาก็เปิดมา สถานีเปิ้นก็ฮับสัญญาณไป ท่านผู้ฟังญาติโยมท่านตังหลาย กำว่าสิริ สิริ เฮาเกยได้ยินกำว่าสิริมงคล เนี่ย หื้อมีสิริมงคลกับต๋นกับตั๋วเน่อ เนี่ย กำว่าสิริ สิริคือตี้มาแห่งโภคสมบัติ ใผมีสิริอยู่ในตั๋ว สิริก็คือเป๋นสี สิริก็คือเป๋นความสง่าราศี ความอาจหาญ ความร่าเริง ความเบิกบาน ความปีตินี่ก่ะ เนาะ ใผมีสิริอยู่ในตั๋ว ย่อมจะเป๋นตี้มาแห่งโภคสมบัติ เป๋นผู้ตี้มีเสน่ห์ ดูดต๋าต้องใจ๋แก่ผู้ได้ปะได้หัน ตี้เป๋นอย่างอี้เพราะเกิดจากก๋านประกอบเหตุหื้อดี ทำเหตุมาดี ก็คือเป๋นผู้ตี้สั่งสมบุญกุศลไว้ก่อน เป๋นผู้ตี้ฮักในก๋านฝึกฝนอบรมตั๋วเองอยู่มาตลอด โดยก๋านหมั่นฮักษาศีล หมั่นหื้อตาน หมั่นเจริญภาวนา ชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ คนตี้เปิ้นสั่งสมคุณงามความดีเนี่ย จะเป๋นคนตี้น่าคบ เนาะ เป๋นตี้น่าสมาคม เป๋นตี้ฮักของมนุษย์และเตวดา จะไปตี้ไหนไก๋ใก้ก็สะดวกปลอดภัย อันตรายตังหลายบ่มาก้ำก๋าย สำหรับผู้ตี้ทำความดี ผู้ตี้มีบุญ บ่เต้าแต่นั้น ก็ยังได้ฮับก๋านต้อนฮับในทุกตี้ทุกแห่ง บ่ว่าจะเป๋นตี้ตี้เดินทางไปทุรกันดารห่างไก๋ ความเจริญอย่างใดก็ต๋าม บุญเหล่านั้นเปิ้นก็จะจัดสรร บ่หื้อต้องได้ลำบาก เรื่องบุญกุศลนี่นะ ญาติโยม เป๋นเรื่องสำคัญ เป๋นสิ่งสำคัญในชีวิตของเฮาตังหลาย เหมือนดังสมัยพุทธกาล จะเล่าหื้อญาติโยม ท่านสาธุชน ท่านผู้ฟังตังหลายได้ฟังในชั่วโมงแรกนี้เสียก่อน เพราะว่ามีสถานีตี้เปิ้นฮับเถิงเวลา 4 โมง ก็จะเล่าหื้อจบในเวลาก่อน 4 โมง แล้วก็พักรายก๋าน ส่งเวลาหื้อสถานีเปิ้นได้เข้ารายก๋านต่อไป แล้วก็แถมหลายสถานีก็ฮับต่อเนื่องไปจ๋นเถิง 5 โมงแลง เรื่องนี้เกิดขึ้นในสมัยพุทธกาล มีอุบาสกคนนึ่งจื้อว่าจิตตคฤหบดี อุบาสกผู้นี้นี่ญาติโยม บ่ว่าจะเดินทางไปตี้ไหนแห่งหนตำบลใด ตั๋วต้านนี่ โอ้ ได้ฮับก๋านต้อนฮับอย่างดี คนตี้บ่ฮู้จักก็เหมือนฮู้จัก เออ นั่น เอ๊ะ บุญนี่นะ มันมีแต๊นะ บางทีคนเฮาบ่ใจ้จะไปปะไปหันหยังกั๋นสักเตื้อนะ บ่กองได้ปะได้ปบกั๋น โอ้ เหมือนเป๋นปี้เป๋นน้องกั๋นไปอะ เข้าหาใผก็ยิ้มแย้มแจ่มใส ได้ฮับก๋านต้อนฮับอย่างดี นี่ มีปี้มีน้อง มีพวกพ้องบริวาร ตี้เป๋นอย่างอี้ก็เพราะว่า ภพจาติในอดีตของเปิ้นเนี่ย เปิ้นเกิดเป๋นนายพรานว่ะ ท่านผู้ฟัง ญาติโยม เกิดเป๋นนายพรานในสมัยของพระพุทธเจ้ากัสสปะปู้นแล้ว วันนึ่งฝนตกหนัก แต่นายพรานนี่ก็ยังเข้าป่า เอาธนู เอาดาบ เอาหอกเข้าป่าล่าสัตว์ต๋ามปกติ ก็วิถีนายพรานน่ะเนาะ ขณะตี้สายต๋าของนายพรานก่ำลังสอดส่องหาเหยื่อ ก็ไปหันใส่พระต๋นนึ่ง หันใส่ภิกษุต๋นนึ่งก่ำลังนั่งสมาธิคู่บัลลังก์ อยู่ตี้เงื้อมหิน คือหินนี่ เปิ้นจะเป๋นเงื้อมหิน เปิ้นจะโผล่ออกมาหน่อย แล้วก็พระก็ไปนั่งปื๊นหั้น กั๋นแดดกั๋นฝนเอกอะ เนาะ อันนี้ก็เอาจีวรคลุมหัวเหีย โดยตี้บ่ต้วงบ่ติง นายพรานหันเข้าใส่ โอ้ เกิดความเลื่อมใส แม้ฝนจะตกหนัก น้ำย้อยไหล พระคุณเจ้ารูปนี้ก็ยังมานั่งบำเพ็ญสมณธรรม ทีนี้นายพรานก็ปรารถนาจะทำบุญกับพระภิกษุรูปนี้ ก็เลยเฮ่งปิ๊กบ้าน แล้วก็สั่งหื้อคนในบ้านปิ้งจิ๊นตี้ได้มาตะวา เมื่อทำสำรับกับข้าวพร้อมแล้ว ก็ไปนิมนต์พระมาบิณฑบาต บังเอิญศรัทธาญาติโยม มีพระมาสองต๋น พระมาบิณฑบาตสองรูปมาเถิงหน้าบ้านเลย นายพรานก็นำภัตตาหารตี้ตระเตรียมไว้ถวายแก่พระสองรูปนั้นด้วยความยินดี แล้วก็นิมนต์ไปนั่งฉันในบ้าน จากนั้นก็เข้าครัวจัดเกียมอาหาร เปื้อจะเอาไปถวายพระตี้ก่ำลังนั่งภาวนาอยู่ในป่า เมื่อเสร็จสับเรียบร้อย ระหว่างตาง นายพรานก็เลือกเก็บดอกไม้ เหมือนศรัทธาตังหลาย เก็บดอกเก็บดวงไปวัดไปวาตะวานี่ก่ะ เหมือนเฮาไปวัดกั๋นตะวานี่ก่ะ เนาะ เก็บดอกเก็บดวง ใส่ซ้า เรียบร้อยแล้วก็ไปนิมนต์ ไปนิมนต์พระเถระหื้อว่า หื้อไปฮับอาหารเน่อ ตี้บ้านของผม จากนั้นนายพรานก็ลับเอาบาตรของพระเถระมาบรรจุอาหารใส่จ๋นเต๋ม แล้วก็น้อมถวายแก่พระเถระตี้นั่งสมาธิอยู่หั้น ทำก๋านปู๋จาด้วยดอกไม้ตี้ตั๋วเองเก็บมาระหว่างตาง หลังจากตี้พระเปิ้นฉันแล้ว พระก็หื้อปอนแก่นายพราน ขณะตี้ฮับปอนนี่ ญาติโยม นายพรานนี่ก็ตั้งจิตอธิษฐาน บอกว่า ในสถานตี้ตี้ข้าพเจ้าไปเกิด ขอหื้อเครื่องบรรณาก๋าร 1,000 อย่าง จงมีแก่ข้าพเจ้า ขอฝนดอกไม้ห้าสีจงตกลงมา เหมือนตี้ข้าพเจ้าได้เก็บดอกปู๋จาพระเถระ พร้อมกับใส่เข้าบาตร โดยอาหารตี้ตั้งใจ๋ทำนี้ พระเถระเปิ้นหันว่า โอ้ นายพรานคนนี้ มีอัธยาศัยงามดี ใจ๋บุญ พระเถระเปิ้นก็เลยแนะนำหื้อทำสมาธินะ ทำสมาธิโดยก๋านบอกอาก๋าน 32 ไล่ตั้งแต่ผมขนเล็บฟันหนังนะ เนื้อเยื่อเอ็นกระดูก ลำไส้ใหญ่ ลำไส้น้อย อาหารเก่า อาหารใหม่ พิจารณาหมดครบเลย อาก๋าน 32 เป๋นอารมณ์ นายพรานนี่ก็ทำต๋ามกำสอนพระเถระ เมื่อได้แนวแล้วก็เอาไปปฏิบัติตี้บ้าน ตั้งใจ๋สั่งสมบุญตลอดจีวิต เมื่อละจากโลก สิ้นจีวิตต๋ายไปแล้ว นายพรานนี่ไปเกิดในเทวโลก ในสถานตี้ตี้นายพรานนี่ไปเกิดก็มีฝนดอกไม้ติ๊บ ท่านผู้ฟัง ตกลงมาสูงไปเถิงหัวเข่าปู้นน่ะ โอ้ ตั๋วเองก็เป๋นผู้ตี้มียศใหญ่กว่าเตวดาองค์อื่น นายพรานนี่ก็เวียนว่ายต๋ายเกิดระหว่างเทวโลกกับมนุษยโลกอยู่นึ่งพุทธันดร คงบ่ต้องอธิบายแล้ว กำว่าพุทธันดร เพราะท่านผู้ฟังญาติโยมฟังกั๋นมาหลายปี๋แล้ว สำหรับรายก๋านนี้ อธิบายหื้อญาติโยมตลอดว่าพุทธันดรเป๋นอย่างใด กัปนึ่งเป๋นอย่างใด คงจะเข้าใจ๋กั๋นหมดแล้ว ใผตี้ยังบ่เข้าใจ๋ก็แสดงว่าก่ำลังมาฟังกั๋นใหม่ หรือบ่ได้ฟัง ก็บ่เป๋นหยังเนาะ ถ้าสนใจ๋ก็ถามมาได้ ก็จะบอกหื้อแถมรอบนึ่ง อันเนี้ย เวียนว่ายต๋ายเกิดระหว่างเทวโลกกับมนุษยโลกอยู่นึ่งพุทธันดรน่ะ ต่อมาในยุคสมัยนั้น เปิ้นก็มาเกิดในตระกูลเศรษฐี ขณะตี้เปิ้นเกิดนั้นเนี่ย มีเรื่องอัศจรรย์ ก็คือว่ามีฝนดอกไม้ห้าสี ตกลงมาทั่วเมือง สูงมอกหัวเข่านี่ เออ ป้อแม่ก็หันว่า เออ เมืองนี่ก็ดอกไม้ตกมาเป๋นงามดีอะ มีห้าสีกั๋น โดยอานุภาพของลูกบ่าวเฮาแต๊ๆ ก็เลยตั้งจื้อลูกว่าจิตตกุมาร พร้อมกับได้เลี้ยงกุมารนี่อย่างดีเนาะ ไปบ่ปอก็มีเศรษฐีตระกูลอื่นๆ นะ ตี้ฮู้จักมักเกยก็เอาของนั้นมาหื้อ แสดงความยินดีตี้ได้ลูกบ่าว เอามาเถิงปันอย่างเนาะ จิตตกุมารนี่ก็ได้ฮับก๋านเลี้ยงดูจ๋นเติบใหญ่ ต่อมาเมื่อป้อแม่ล่วงลับไปแล้ว จิตตกุมารก็ได้สืบทอดต๋ำแหน่งเป๋นเศรษฐีแตนป้อ ในสมัยนั้นพระเถระจื้อว่ามหานามะ พระมหานามะนี่เป๋นนึ่งในจ๋ำนวนปัญจวัคคีย์ตังห้า ญาติโยมฟังรายก๋านธรรมะมากั๋นกี่วันกี่เดือนกี่ปี๋ คงจะปอนึกออกอยู่ว่า มหานามะเป๋นใผ แล้วอาตมาภาพเองก็เกยเอาเรื่องของประวัติอสิติมหาสาวกมาเล่าหื้อฟัง แล้วถ้าจบเรื่องราวนี้หมดแล้ว หมดลึ้งเสี้ยงแล้ว ก็จะได้เริ่มเอาประวัติของอสิติมหาสาวก 80 องค์ มาเล่าหื้อญาติโยมฟังในชั่วโมงแรก ชั่วโมงหลังก็เป๋นธรรมะไป อย่างนี้ในวันจันทร์วันก๋านเนาะ แต่วันปุธนี่เป๋นสนทนานะ มหานามะนี่เปิ้นเป๋นนึ่งในจ๋ำนวนปัญจวัคคีย์ตังห้า โกฏัญญะ วัปปะ มหานามะ อัสสชิ เนี่ย ญาติโยมตังหลาย โกฏัญญะ ภัททิยะ วัปปะ มหานามะ อัสสชิ พระอัญญาโกณฑัญญะนี่เป๋นนึ่ง วัปปะ มหานามะ โกฏัญญะ ภัททิยะ วัปปะ ภัททิยะ มหานามะ อัสสชิ อันนี้เป๋นห้า นึ่งในปัญจวัคคีย์ตังห้า เอาละ บ่เป๋นหยัง ญาติโยม วันอื่นก็จะเอามาเล่าว่าประวัติของต้านเป๋นอย่างใด แต่ต้านมหานามะนี้เปิ้นจาริกเผยแผ่ธรรม ไปเถิงเมืองมัชฌิกาสันทะ จิตตคฤหบดี เดิมเป๋นจิตตกุมาร บ่าเดี่ยวนี้ได้เป๋นเศรษฐีแตนป้อ ก็มาหันใส่ต้านพระมหานามะเถระเจ้าก็ โอ้ เลื่อมใส นิมนต์มาฉันตี้บ้าน เป๋นคฤหัสถ์เลยทีเดียว แล้วบ่เต้าแต่นั้นก็ยังสร้างวัด จื้อว่าวัดอัมพัตตการาม แป๋งวัดอัมพัตตการาม เอาตานหื้อกับต้านมหานามะ พร้อมกับพระสงฆ์ เอาไว้ใก้ๆ บ้านตั๋วเก่านะ เปื้อตั๋วเองจะได้ทำบุญกับพระสงฆ์ได้สะดวกสบาย พระเถระมหานามะเปิ้นก็หันใส่อุปนิสัยของจิตตคฤหบดีว่า เออ เป๋นผู้ตี้มีบุญมาเกิดโดยนี่ ญาติโยม เปิ้นก็เลยแสดงธรรม ธรรมนี้จื้อว่า สลายตนะวิภังค์ เมื่อหมดธรรมเตสนา ญาติโยม จิตตคฤหเศรษฐีบรรลุธรรมเป๋นอนาคามี จากนั้นอุบาสกก็กึ๊ดว่า เออ เฮานี่บ่เกยไปเข้าเฝ้าพระพุทธเจ้าเลย ผาถนา ใค่ไปไหว้ไปสา ใค่ไปเฝ้าพระพุทธเจ้า ก็เลยจวนคนตังหลาย 2,000 คน ออกเดินทาง เป๋นเรื่องตี้น่าอัศจรรย์ ญาติโยมท่านผู้ฟัง บ่ว่าจะไปทุกหนทุกแห่ง จะกี่โยชน์อย่างใดก็ต๋าม เหล่าเตวดาก็ปากั๋นตั้งเครื่องบรรณาก๋าร ก๋านเดินทางสะดวกสบาย บ่มีหยังติดขัดสักอย่าง ในขณะตี้จิตตคฤหบดีเข้าไปถวายบังคมพระพุทธเจ้า ปรากฏว่าฝนดอกไม้ห้าสีตกลงมาแถม ท่วมเถิงหัวเข่า โอ้ บรรยากาศในมหาสมาคมนั้นเหมือนดังสวรรค์ กลิ่นดอกไม้หอมขจรขจาย คนตี้มาก็เบิกบานใจ๋ พร้อมๆ กับได้ดื่มด่ำรสพระธรรมพุทธเจ้าไปตวย แล้วก็ได้เข้าเถิงธรรมกั๋นจ๋ำนวนนัก แม้จิตตคฤหบดีถวายตานแด่พระพุทธเจ้าธรรมเมินเถิงเกิ่งเดือน ไทยธรรมต่างๆ ก็บ่หมดบ่เสี้ยง คนตังหลายก็เอามาเตื่อมมาแท่งแถม ยิ่งหื้อยิ่งได้ ต้านก็ตานไป คนก็เอามาฮอมแถมเนี่ย ญาติโยม ล้อกั๋นไหนว่างๆ ก็เอาใส่หื้อเต๋ม เขาก็มาขนเอาไป เตวดาก็เอามาหื้อแถม นะ บางทีเตวดาก็ลองใจ๋เนรมิตล้อเปล่าๆ เอามาจอด จิตตคฤหบดีขนเข้าใส่แถม กะเดี๋ยวเตวดาก็เอามาหื้อแถม เป๋นอย่างเนี้ย ญาติโยม เกิ่งเดือนปู้น คนตังหลายปากั๋นสรรเสริญว่า เออ ต้านจิตตคฤหบดีเนี่ย ยังมามีบุญแต๊ มีบุญว่า บ่ว่าจะเดินทางไปตี้ไหนก็ได้รับก๋านต้อนรับอย่างดี แม้จะทำความดี ก็มีผู้มาร่วมบ่ขาดสาย พระพุทธเจ้าพระองค์ได้ฟังเรื่องนั้น พระองค์ก็ตรัสว่า เออ คนผู้มีศรัทธา เถิงพร้อมด้วยศีล มียศ มีโภคสมบัติ บ่ว่าจะเดินทางไปสถานที่ใดก็ต๋าม ย่อมได้รับก๋านต้อนรับจากมนุษย์และเตวดาในตี้นั้นๆ ท่านผู้ฟังญาติโยมป้อแม่ตังหลาย สาธุชนคนดีผู้ฟังทุกท่าน เฮาจะหันว่า สิ่งต่างๆ บ่ใจ้จะเกิดขึ้นมาด้วยความบังเอิญ ต้องมีเหตุเสียก่อน ตี้จะบังเกิดขึ้นมาเนี่ยเนาะ โดยอานุภาพแห่งบุญกุศล โดยอานุภาพแห่งคุณงามความดีของท่านตังหลายทุกคนทั้งนั้น เพราะฉะนั้นญาติโยมจะไปเบื่อหน่ายในก๋านตี้จะมาทำความดี จะไปเบื่อหน่ายก้ายในก๋านตี้จะทำบุญกุศลทำความดี จะไปท้อใจ๋ จะไปชะล่าใจ๋ว่า เออ เฮาเยียะมานักแล้ว เออ เฮาทำมานักแล้ว บ่ใจ้ เปิ้นหื้อทำไปเหมือนสายน้ำตี้ไหลตลอด สายน้ำถ้ามันขาดมันก็แห้ง ญาติโยม แม่น้ำลำคลองถ้าว่ามีน้ำไหลตลอดนี่มันจุ่ม ต้นไม้ใบหญ้าตี้อยู่ข้างๆ มันก็ได้ฮับความจุ่มเย็น สายน้ำไหลตลอด ใจ๋เฮาก็เหมือนเดียวกั๋น ถ้าสายน้ำมันแห้งขอด มันเหือดแห้ง สัตว์สิ่งก็บ่ได้กิ๋น ต้นไม้ก็บ่ได้กิ๋นน้ำ อันเนี้ยญาติโยมต้องแป๋งใจ๋หื้อดี จะไปท้อ จะไปว่า โอ้ เฮาก็เยียะมานักแล้ว ปอละก่า บ่ใจ้ ทำไปเจียๆ ทำไปใจ้ๆ โดยเฉพาะก๋านไหว้พระสวดมนต์ เฮาจะไปว่า โอ้ เฮาไหว้มานักแล้ว ไหว้เต้าอี้ก็ปอก่า บ่ใจ้อย่างอั้น ต้องไหว้ตลอด ไหว้ทุกวัน มนต์ใดไม่ท่องบ่น มนต์นั่นก็เป็นมลทิน นี่เนาะ ท่านผู้ฟังญาติโยม แล้วเฮาจะปบกับความสุขความสำเร็จ เนาะ ญาติโยม เฮาทำบ่ใจ้เปื้อวันนี้วันพูกหรอก เฮาทำเปื้อจาติหน้าในวัฏสงสารของเฮาปู้นหรอก นะ ก้าวันนี้วันพูกก็เดี๋ยวก็เป๋นอดีตไป ทุกอย่างอดีตเดี๋ยวเฮาก็ลืมอะ แต่บุญกุศลนั่นติดตั๋วเฮาไปทุกหนทุกแห่ง ญาติโยม ทุกคนตี้เกิดมาเนี่ย ญาติโยมท่านตังหลาย ล้วนแล้วแต่แสวงหาความสำเร็จ ต้องก๋านความสมหวังต๋ามประสงค์ บ่ว่าจะในมุมมองของญาติโยมอันเป๋นปุถุชนตังหลาย หน้าตี้ก๋านงาน ลูกหลานก็ก๋านฮ่ำก๋านเฮียนเนาะ ด้านครอบครัว ด้านสังคม มีคนนับหน้าถือต๋า หรือเรื่องอื่นๆ ใดตี้เฮาปรารถนา คนตี้เปิ้นประสบความสำเร็จ แล้วก็เปิ้นมีความเจริญ บ่ใจ้เฉพาะในตางโลกเต้าอั้นอย่างเดียว ต้องประกอบไปด้วยตางจิตใจ๋ตวย เจริญตึงตางโลกตางธรรม บ่ใจ้ว่าเจริญหน้าตี้ก๋านงาน แต่ว่าจิตใจ๋ต่ำเนี่ย บ่มีน้ำใจ๋อะ เฮาหันกั๋นนักญาติโยมบางที มั่งมีสีสุข เฮาไปดูถูกคนตุ๊กข์อะ อันเนี้ยบางทีก็หันตั๋วอย่างมานักมากมาย หื้อมันเจริญตึงตังในตังนอก น้ำใสใจ๋จริง เนาะ ตางโลกก็คือว่า เฮาก็เป๋นตี้เคารพนับถือ เป๋นตี้นับหน้าถือต๋า ดำรงชีวิตอยู่ได้อย่างมีความสุข ครอบครัวอบอุ่น ใผหันก็ โอ้ ดีเนาะ ครอบครัวนี่ ป้อก็ดี แม่ก็ดี ลูกก็ดี บ่ใจ้ว่า เออ ครอบครัวระส่ำระสาย ลูกก็มีปัญหา ครอบครัวบ่อบอุ่น ส่วนตางธรรม เฮาก็มีธรรมะหล่อเลี้ยงจิตใจ๋ หื้อจิตใจ๋ชุ่มชื่นเบิกบาน จิตใจ๋อิ่มอยู่ตลอดเวลานะ อันนี้ก็ฝากศรัทธาญาติโยม จะเล่าเรื่องหื้อฟังก็คงจะบ่ตัน เพราะบ่าเดี่ยวนี้เวลา 3 โมง 40 เอาไว้ชั่วโมงตี้สองนะ เฮาก้อยมาต่อ ชั่วโมงตี้สองนี่จะอู้เถิงเรื่องความโขด แต่ว่ายังบ่เสี้ยงเตื้อวะ ญาติโยม อู้แต่ว่ายังบ่จบเตื้อนะ วันนี้จะมาอู้ต่อ โยมเปิ้นอยู่ตี้ไหน โทรมาถามแต่ว่า เนาะ อู้เถิงเรื่องความโขด วันนี้ก็อธิบายเหียน้อยนะ โยมถามเพียงแค่ ความโขดคือหยัง ความโขดเป๋นอย่างใด โด อธิบายมาได้ชั่วโมงป๋าย ป๋ายแหมวันนี้แหมน้อย อี้เนาะ เอาแล้ว ญาติโยมได้อู้ได้จ๋ากั๋นมาก็ปอสมควรเวลาเนาะ ต่อไปนี้ก็จะลองฟังญาติโยม อยู่ตี้ไหนตังใด ฟังชัดกา บ่ชัดกา เนาะ โทรศัพท์มาหากั๋น โทรมาตี้เบอร์ 0998366322 ตะวานี่มีโยมโทรมาถามว่า เออ คนไปวัดแล้วนุ่งขาวแล้วปิ๊กมา ปิ๊กบ้านมาขายเหล้าจะเป๋นจะใด โอ้ อันนั้นเรื่องของเปิ้น เออ เฮาบ่เยียะเหียก็แล้วหั้นน่ะเนาะ บ่ต้องไปวิจารณ์เปิ้นแล้ว เหมือนกับตี้ถามเขาแล้ว ไปวัดมาปิ๊กบ้านมาด่าผัวเป๋นจะใดเจ้า ก็เป๋นจะใดก็เป๋นกรรมนั่นกะ กรรมของใผ กรรมของผัวน่ะ กรรมของเมียตวย วจีกรรม เออ เรื่องวิถีจาวบ้านนี่เฮาต้องทำใจ๋ มันธรรมดา กึ๊ดว่าโยมอยู่ตวยกั๋นมากี่ปี๋เนาะ ญาติโยม แล้วมาถามอาตมา หื้ออาตมาตัดสินเนี่ย เออ มันก็คงจะหื้ออภัยหื้อกั๋นกะเนาะ ผัวเป๋นไฟหื้อเมียเป๋นน้ำ เอี้ย เจริญปอน เจริญปอน ติดแล้ว เจ้า อ้าว ไหว้สาเจ้า 0998366322 ว่าจะใด โทรจากไหน จากแม่อายเจ้า แม่อาย เอาโทรศัพท์ใก้ๆ ปากหน่อย โทรศัพท์อย่างเก่า เก่า เออ เจ้า อี้ก่า เอาชัดแจ่มแจ้งอย่างอี้ก่า เจ้า เจ้า แม่อาย บ้านหยัง บ้านอาย บ้านหยังก่อ บ้านแม่อายเจ้า อ๋อ แม่อาย บ้านแม่อาย บ้านแม่อาย อำเภอแม่อายนี่นะ เจ้า ว่าจะใด ฟังชัด ว่า แต่ว่าเปิ้นถามปัญหากั๋น ขอท่านกรุณาปิ๊กเหล้าแหมกำ เพราะแต่ว่าแม่ไปวัด เออ เจ้า ไปได้ใย เอามาแหมรอบ หมู่เก่าก็จะไล่หนีไปเหียก่า บ่ไหลเจ้า ก็อู้เถิงอะ อี่แม่แหมไหลก่า หมู่ตี้เปิ้นฟังซ้ำเปิ้นก็หนังม้วนเก่าเอี้ย เอา มันเป๋นหยังอะเนาะ โมทนา จ้ะ จะไปย้อนไปแถมกับหมู่ตี้เปิ้นฟังแล้วก็ เออ อย่างใดอะ เฮาจะไปเอาก้าเฮาว่าก่า เอาคนหลายว่าก่า เจริญปอน ไหว้สาเจ้า โทรจากตังใด แม่น้อย จากแม่นา หนองผาขาว อ๋อ แม่น้อย หนองผาขาว ได้ยินแล้วก่าแม่น้อย ได้ยินจั๊ดทีอะเจ้า แล้วก็แม่ไปบ้านอุ๊ย อุ๊ย บ้านแม่เจ้า อันปุ้นอะ หนองคันน่ะ เออ ปุ้นบ่ได้ยิน ผู้เฒ่าก็เดือดร้อน บ่ได้ยิน หนองคันได้ยินก่า บ่ได้ยินเลยอะ มันจะไปเปิด แม่ไปไหลหื้อเปิ้น ไหลหื้อเปิ้นก่า วันก่อนอาตมาไปต้าข้ามยังได้ ปะโธ่ วันไหน วันไหน สบแจ๋ม อาตมาไปสบแจ๋มก่อนเข้าพรรษานี่ชัดเจนขนาด เออ แม่น้อยไปก่อนนั้น ก่อนนั้นแหละ อาตมาไปวันตี้ 4 อะ อ๋อ อันถ้าวันตี้ 4 ใค่จะได้ละก่า เออ ก็นั่นก่า ไป มันเมียก่อนนะ คราวก่อนเนี่ย เออ ก็ไปวันตี้ 4 กรกฎา อ๋อ วันตี้ 4 กรกฎา ใค่ได้ยินแล้วเนาะ ก็นั่นก่า บ่ได้โทรหาแม่เลียนนะ แม่เลียน เออ เปิ้นว่า เอ๊ะ โทรเหียก่า เอ้ย เซาะหาก็บ่ปะนะ แล้วแม่ไปวันตี้หยัง แม่ไปวันเดือนแล้วล่ะ เดือน เดือนเดียว เออ ไปได้ยิน เดือนมิถุนา อาตมา ไปเดือนมิถุนาเนี่ย ก่อนตี้เข้าพรรษาเนี่ย ได้ยิน เดี๋ยวก็ได้ยินแล้วก่า เพราะว่าเข้าพรรษาแล้วจะบ่ได้ไปแล้ว จะไปหาแม่เนาะ แล้วเดี๋ยวนี้ตี้บ้านได้ยินเนาะ เด่นหนองขาวได้ยินชัดเจน เออ เดี๋ยวฟังท่านนี่จ้ะ ได้ดึงเสาดึงหยังก่อ ต่อสายต่อหยังก่อ บ่ได้ต่อสาย เวลาเฮายกเฮาย้ายอี้เหรอ สายให้กองเฮาหน่อยนะ เวลาเฮายกเฮาย้ายอี้เหรอ ย้ายก็ไปได้หมด โอ้ อี้ก็เข้าท่าก่าเนาะ เจ้า เจ้า อดเอาแหมสิ้นเดือนนี้ก็จะแป๋งแหมหน่อย มันได้เสี้ยงตังค์แล้วมันตึงดีหรอก เออ ว่าจะไปเวียงแหงเดี๋ยวเปิ้นถามแม่อ่อยก็ว่า โอ้ บ่มีแล้ว เปิ้นบ่โทรมาหาสักคำ อ๋อ นั้น เซาะแหมกั๋นก่า บ่ได้แล้ว มันคนเดียวเนี่ย มันต้องให้เข้าคน เออ นั่นก่า เซาะเจ้าหมู่เหียก่า โมทนา เจ้า โอ้ สายต่อไป เจริญปอน ไหว้สาครับท่าน อ้าว โทรจากตังใด แม่ปูคาครับ ปูคาสันก๋ำแปง ครับผม อ๋อ ได้ยินชัดก่อ ปูคา วันนี้ชัดดีเลยค่ะ ชัดแจ๋วเนาะ ชัดแจ๋ว 104 104 ฝายหิน แล้วก็อัน ให้ฟังเรื่องนั้นน่ะ โคตรอะ เออ ก็เดี๋ยวก่ะ ใจ๋เย็นๆ เดี๋ยวไปฟังโคตรเด้อ ใจ๋เย็นๆ นะ เออ แต่ว่าก็ฟังแล้วหน้อยแล้วเหรอ ฟังหน้อย วันนี้ฟังหน้อย เออ แต่ว่านี่อู้เถิงคนเฒ่าไปวัดอะ เนาะ คนเฒ่าไปวัดอะ ตี้มาขายเหล้าอะ เออ อ๋อ อ่ะ โมทนา ครับผม สาธุ ผมฟังก็หลายท่านอยู่ด้วยผมเนี่ย อ๋อ ดีแล้วกะ ดีแล้วกะ แนะนำกั๋นฟังไป ไม่มีสาระเลย เออ ดีแล้วกะเนาะ ครับ ฟังเด้อ ยินดีเน้อ สาธุ ปูคา สันก๋ำแปง แต่กี้อยู่หนองผ้าขาว ก็ฟังของลุงดมนี่ก็ได้ 89.5 หมู่ญาติโยมตังเนี่ย ตั้งแต่อันแม่ขานล่องใต้มาเนี่ย ไปฟังก็จะไปตึกเต๋มหมู่นี่ ต้าลี่ ต้าลี่ล่องใต้ไปแถมก็ฟังตี้ห้วยตองสักแหมเอียกอะ เลยห้วยตองสักข้ามอินทนนท์ไปฟังแม่แจ่มปู๊นแหมเอียกอะ ส่งต่อกั๋นเป๋นทอด เป๋นทอดไปเอียกอะ เจริญปอน เออ คนเดียว อ้าว ติดแล้ว ติดแล้วเน้อ เออ ไปเมาอยู่ตวยกั๋น ไปเมาอู้เจ้าหมู่แหนี่ เออ ยังเมาอู้เฮานี่ อู้เจ้าหมู่แหนี่ ได้ก็มานี่บ่ได้ เพราะนั้นนะกะ โทรศัพท์มาก็มาฟังกั๋นเพ่กะ ยายพรกะ หืม เออ เมาจะอู้ จะถามว่าฝนตกก่อ ได้ อ๋อ บดๆ มืดๆ ตั้งแต่เจ๊าแล้ว บ่มีสักเม็ด ยายพร โอ้โห คือแล้วตกขนาด ตะคืนกะ ตก คือแล้วตกหนักขนาดอะ โอ้ ปอใจ๋เนาะ เจ้า จุ่มเย็นเนาะ บ่าเดี่ยวนี้มีกะ เดี๋ยวนี้มืดอยู่นะ มืดบ่ได้ เออ มืดทึบเลย เป๋นหยัง ตกมาก็ดี จุ่มเย็นดี จะตกเมื่อคืนเนาะ บ่ได้เนาะ แล้วแต่เปิ้นจะกำหนดเนาะ เจ้า โมทนา ฟังแต่เจ๊ามาแล้วนะ สาธุ สาธุ ยายพรร่องวัวแดง สายต่อไป เจริญปอน เหนียวแน่นเหมือนกั๋นลูกนี่ สวัสดีเจ้า สวัสดี อาจ๋ารย์ สวัสดี โทรจากตังใด ฟังอยู่เน้อเจ้า ฟังอยู่จากตี้ไหน แม่แจ่มเจ้า อ๋อ แม่แจ่มบ้านหยังแม่ บ้านเจ้าข้างบนเจ้า ติดๆ กับตี้วัดเนี่ยเจ้า อ๋อ ได้ยินแล้วเนาะ กำนี้เนาะ โอ้ ได้ยินชัดเจนเลยเจ้า โอ้ ขอบคุณนั่น เจ้า ขอบคุณ ได้ยินจริงเมื่อคืนนี่ นี่ น่ะ ม่วนใจ๋ประเด็นเนี่ย ม่วนเนาะ ต้องขอบคุณท่านอุทัยเนอะ เจ้า ไปวัดก็ โอ้ ท่านอุทัยดีแล้ว ขอบคุณได้ตุ๊ เปิดหื้ออุ๊ยเขาได้ฟังนี่นะ เจ้า แต่ว่านี่บ่ได้ฟังเจ้า แต่ว่าไปนอนวัด อ๋อ เมื่อคืนบึดก็ฟังเณรลักษณ์เนอะ เจ้า เจ้า บึดเมื่อคืนนะ แต่อาจ๋ารย์บางคนเนี่ย อยากหื้อโทรไปเป๋นก๋ำลังใจ๋เปิ้น แต่จ๋ำเบอร์โทรศัพท์บ่ได้ เปิ้นบอกตี้เดียว เหมือนท่านพระครูเจ้า เปิ้นบอกเบอร์เตื้อเดียวอย่า เออ ท่านต้องย้ำหลายเตื้อ หลายเตื้อ คนเฒ่าเฮามันจ๋าเนาะ มือจ๋าเฮาบ่ตันน่ะ อ๋อ โอ้โห เป๋นหยัง เจ้า ยินดีเน่อ สาธุ สาธุ เจ้า สาธุ เจ้า อ้าว สาธุ สาธุเน่อ โอ้ แม่แจ่มเนาะ แม่แจ่มนี่ก็อนุโมทนา เจ้า สายต่อไป เจริญปอน เจริญปอน กราบไหว้สาครับท่านพระครู อ๋อ ป้อน้อยบุญปั๋นกา ครับผม น้อยบุญปั๋นมโนครนะ ครับผม ว่าจะมาโทรแล้วนะ มันกึ๊ด อดบ่ได้ แต่บ่ได้ เพราะพระครู อดบ่ได้เนาะ มาโทร มาโทรบ่อยแล้วไปบอกพระครูแต่ละคราว โอ้ ไปว่าจะได้ อดใจบ่ได้นะ มีแลก็โทรมาหมั่นนะ ครับผม ก็ม่วน ครับ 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 มัน อดใจ๋บ่ได้แล้วไปเลย โทรมาให้เขา โทรมากะ ป้อ น้อยบุญปัน ไหว้สาแล้วครับ ฟังอยู่ ฟังอยู่ วิสาสาปรมาญาติ ครับผม ความคุ้นเคยนั้นเหมือนญาติเอียเนาะ ครับผม ครับ ขอบพระคุณครับ สาธุ อ้าว จากแม่แจ่มก็ไปเมืองฝางนี่ลูก ตะกี้สันก๋ำแปง สันก๋ำแปงแล้วก็ไปแม่แจ่ม จากแม่แจ่มก็มาเมืองฝาง จากเมืองฝางจะไปตางใด 0998366322 เจริญปอน โอ้โห กราบไหว้สาครับ ในโทรบนนะ จากตางใดป้อออก ตางแม่ออนเนี่ย เออ ป้อหนานกะ เออ ใช่แล้วครับ อ๋อ ป้อหนานลอ เมินแล้วบ่ได้โทรหากั๋นแต๊ เออ เมินแล้วบ่ได้โทร เมินกา เดี๋ยวว่าบ่ฟังกั๋นแล้วกา ป้อหนาน โอ้ ฟัง ฟัง ฟังวันแรกแล้วก็ฟังตุ๊ลุงยองด้วยอะนะ ตุ๊ลุงยองปุ้น เปิ้นจะมาวันพฤหัสปุ้นน่ะ ครับ แต่เจ๊านี้หื้อเปิ้นแตนไปชั่วโมงช่อน ช่วงแรก ครับ ครับ ท่อนแรกไป ชัดเจนก่อ ป้อหนาน ชัดเจนดีเนาะ ตั้งแม่ 104 นี่กะ เออ 104 แม่ออนนี่นะ ครับ ฝนตั้งเค้าแล้วกา ตกก่อ จะตกก่อ ตกเมื่อคืนนะกะ เมื่อคืนน่ะ วันนี้ฝนก็มืดหน่อย อะ นั่นน่ะ บดอะ ตากผ้าก็บ่แห้งเนี่ย โอ้ แห้งอะ พอ แห้งเหรอ ตะวันได้เด้าแล้วเนี่ย คือเรียกว่าตกหนักหนักไป เออ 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 ละดูเปิ้นเนาะ ครับผม ก๋างวาสาเต๊อะ ไหว้สานะครับ โมทนา ไปไหนก็เกียมร่มเกียมจ้องเหียเนาะ ญาติโยม หน้านี้นะ เดินทางก็มีร่มมีจ้องเหีย ป้องกั๋น 0998366322 สันป่าตองหางดงดอยหล่อ ยังดักปิ้งอ๋อ ป่าซางเนี่ย เวียงหนองล่องเนี่ย จอมตองเนี่ย เจริญปอน มาหาเจ้า ท่านครู โทรจากตางใด แม่บัวพัดกับบ้านต้นแท่นเมืองฝางเนี่ยค่ะ อ๋อ แม่บัวพัดเมืองฝาง เจ้า ต้นชาติเนี่ยมีสองต้นชาตินะท่านครู อั้นกะ เออ ต้นชาติแม่สูนกับต้นชาติสันทรายอะ แล้วอันแม่บัวพัดนี่ต้นชาติไหน เจ้าอยู่ต้นชาติแม่สูน อ๋อ แล้วก็หมู่ 6 เหมือนกั๋นนะ ต้นท่านครู โอ้ หมู่ 6 ตรงกั๋นเหีย หมู่ 6 เหมือนกั๋นนะ ต้นชาติแม่สูนกับต้นชาติสันทรายอะ ต้นชาติสองต้นชาติ เจ้า เลยว่าต้นชาติแม่สูนบอกอยู่นะ เออ ต้องบอกห้อยต๋ายตวยกะ อันนั้นเป๋นต้นชาติสันทราย หมู่ 6 เหมือนกั๋นนะวะ น่ะ อย่างคนน่ะมันต้องมีสร้อยกะ เนาะ นั่นกะ แล้วแม่บัวพัดเนี่ย แม่บัวพัดสร้อย สร้อยหยัง แม่บัวพัดกุลัน พัดหยังก่อ กุลัน นามสกุลกุลัน อ๋อ พัดกุลัน ฟังธรรมก็ม่วนดีได้ท่านครูแต๊ เออ ฟังแหมเน่อ ฟังต่อไปแหม เออ เนี่ย เดี๋ยว เดี๋ยวฟังอันนั้นแหม เดี๋ยวคนนั้นนะกะ โมทนา คนเนี่ยเขาตี้ท่านครูอะ เขา ฮะ คนขี้โคตรอะ คนขี้โคตรอะ เจ้าก็จะขี้โคตรเหมือนกั๋นเน่อ เออ เย็นๆ ฟังธรรมะแล้วจะไปขี้โคตรกะ เออ น่ะ ก็บ่าเดี่ยวนี้เฮาได้ฟังธรรมนี่ก็ดีละ ดีแล้วกะ เมื่อก่อนนี่ก็ขี้โคตรเหมือนกั๋นนะ อย่างน้อยก็ขี้โคตรเหมือนกั๋นนะ ขี้ อ๋อ โคตรง่ายขายหม้อนะ เออ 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 ขี้โคตรเหมือนกั๋นละ ให้ฟังธรรมนี่ก็ดีพอละกะ เออ แป๋งใจ๋ดีๆ ด้วยเนาะ เออ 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 ยินดีเน่อ พระครูเน่อ สาธุ เมืองฝาง จากเมืองฝางแล้วไปตางใด เจริญปอน ครับผม เวียงหนองล่องบ่หายเจ้าเน่อ เออ เมืองฝางก็เป๋นเวียง อ๋อ เวียงหนองล่อง เน้นลักกะ ครับผม ได้ยินชัดก่อนี่ตี้วัดอะ ครับ 98 นี่นะ ครับ 98.75 นี่นะ ครับ ได้ดึงเสาอากาศก่อ เออ บ่ต้องดึงก็ได้ โอ้ บ่ดึงเสาอากาศเลย แสดงว่าเริ่มดีขึ้นมาแล้วกะ ครับ บ่ดึงก็ได้ อ๋อ เออ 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 ใส่ปิ้งได้บ่ ครับ ยินดีเน่อ ครับผม อนุโมทนา สายต่อไป เจริญปอน ไหว้สาครับ แต่เจ๊านี้ได้ฟังพระครูเถิง 7 โมง อ๋อ น้องเบลกะ ฮะ เจ๊าขึ้นลุงหนุ่มเอวบางครับ เปิ้นถ่ายทอด โอ้ แต่เจ๊าน่ะ ครับ หนุ่มเอวบางนี่สถานีไหนอ๋อ 105.5 อย่างสักอย่างเนี่ย หนองหอยเนี่ย หนุ่มเอวบางอ่านข่าวน่ะ ครับ เปิ้นเอาเวลาใด เปิ้นถ่ายทอดเวลาใด 5 ด้วย อ๋อ เปิ้นฮับบ่ใจ้ตลอด บ่ใจ้ทุกวันก่ะ เดี๋ยวผมจะซุ่มฟังเนี่ย เออ นั่นก่ะ เดี๋ยวเราจะได้โทร บอก ฟังแล้วบอกกำก่ะ อ๋อ เจ๊านี่ผมว่าผมน่าโทร แต่ว่าลองฟังขึ้นไป เออ เถิง 7 โมงไปเลย เจ๊าอะ ดีเลย 7 โมงเลย แต่เจ๊าฟังพระครูเล่าอะ อย่าง เออ เออ ก็ได้ฟังอยู่ครับ ดีอยู่ก่ะเนาะ เจ๊าได้ฟังอยู่ อ๋อ ดีเลย เพราะว่าคืนนี้ก็บ่ฮู้ น้องพกฟังหื้อกำเน่อ ครับ พก เดี๋ยว พกฟัง ถ้าได้กระแสอย่างใดจะโทรบอกนะครับ พกฟังแล้วรายงานหื้อกำก่ะเนาะ ครับ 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 ยินดี เออ นี่ อันนี้เปิ้นสุดยอดกับโสตประสาทก๋านฟังอะเนาะ เน้นลักษณ์เขาอะ น้องเบลเขาอะ โยมพิสมัยเขาเนี่ยนะ ก๋านฟังนี่เน็ตก่ะ เรื่องก๋านฟังเปิ้นนี่ ความจ๋ำนี่ เจริญปอน สายสุดท้าย ครับ โอ้ สิริ ได้ยินทีแล้วก่ะ พ่อหมวด ชัดเจนครับ โอ้ 98 นี่นะ อยู่ในสวนนะ โอ้ อยู่ในสวน ก็ ครับ ดักปิ้งเลยว่าหมู่เดือดร้อนบ่ฟังกั๋นก้าอี้เนาะ ฟังชัดเจนมากครับ อ๋อ ยินดีเน่อ ครับ สาธุ เออ อี้กา โทรบอกกั๋นพ่องกา ดักปิ้งนี่ หมู่เดือดร้อนเฮาเนี่ย อาตมาจะไปฮู้จะใด เออ 89.5 ก็ส่งมาก็ตึกแถวๆ ตะลี่เลยจ๋อมตองไปเหียหน้อย แต่ก็ข้ามไปดงหัดนาค แต่วันก่อนอาตมาไปซบแจ่มปู๊น วันตี้ 4 นั้นชัดเจนน่ะ ซบแจ่มฝั่งซ้ายปู๊นน่ะ จ๋อมตองบ่ ซบแจ่มฝั่งซ้ายปู๊นน่ะ ตำบลซบเตี้ยปู๊นน่ะ แม่ฮอดปู๊นน่ะ เออ นั่นชัดจะดีอะ เอาลาไปก่อน พักช่วงนี้ไว้เต้าอี้ก่อนเน่อ ญาติโยม ฟังลายนี้ไปไหนเตื้อ เดี๋ยวอยู่ตวยกั๋นชั่วโมงตี้ 2 ต่อไป ลา